나는 페마라모다. 돌포 북쪽 상가마을과 푸르스름한 만년설 사이의 협곡에서 태어났다. 겨울이면 바람이 야크 똥 냄새와 향나무 연기를 섞어 골짜기 아래로 몰아내고, 여름이면 기도 깃발이 지붕 위에서 산들거렸다. 어린 시절에 나는 지붕 평상에서 하늘을 오래 바라보곤 했다. 공처럼 둥근 해가 가라앉을 때 어머니는 늘 말했다. 라모야, 우리 집의 논두렁은 얇다. 얇은 땅을 나눠도 배고픔만 넓어진다. 나는 그 말의 뜻을 완전히 몰랐지만 그 말이 내 장래의 모양을 이미 정해두고 있음을 아주 오랜 뒤에야 알게 되었다. 16이 되던 해, 내 목엔 청록색 터키석이 박힌 은목걸이가 채워졌다. 레마가 스승의 축원을 속삭였고 흰 카타가 내 어깨를 스쳤다. 나는 겔첸과 결혼했다. 아니, 겔첸 형제들과 결혼했다. 장남 겔첸은 말수가 적고 손이 두툼했다. 보리를 베어 바람을 일으킬 때 그의 손은 들판의 바람과 같은 리듬으로 움직였다. 둘째 다와는 노래를 잘 불렀다. 마을 사람들이 보리수를 돌릴 때 다와의 노래는 모두의 혀끝을 달게 만들었다. 막내 닉드는 눈이 빛났다. 그 눈빛은 언제나 산등성이 맨 꼭대기를 보고 있는 사람의 눈빛이었다. 그 세 형제가 살고 있는 집은 계단처럼 쌓은 돌벽 위에 낮은 창과 단단한 평지붕을 얹은 집이었다. 지붕 위에는 말린 야크치즈와 보리 다발이 늘 누워 있었다. 혼례를 치르던 날, 시어머니 노르부, 아마는 내 손에 6개의 작은 구슬이 달린 팔찌를 쥐어주었다. 구슬은 푸른색 5개와 붉은색 하나였다. 아마가 말했다. 라모야, 붉은 구슬이 오늘이다. 오늘은 겔첸의 밤이다. 내일은 파란 구슬 하나를 옮기면 다와의 밤. 그 다음은 또 하나를 옮겨 닉든의 밤. 3개를 옮기면 다시 붉은 구슬로 돌아오지. 나는 고개를 끄덕였다. 장작 타는 소리가 조용히 흔들렸다. 내 가슴도 그 불길처럼 떨리고 있었다. 나에게는 그 팔찌가 시계이자 지도였다. 내 몸과 마음의 길을 정해주는 알 수 없는 도표였다. 첫날 밤, 겔첸은 말없이 내 머리맡에 야크털 담요를 더 끌어올려 주었다. 그의 손길은 둔중했지만 한편 따뜻했다. 나는 그 손길에서 밭고랑 사이로 흘러가는 물소리를 들었다. 둘째 날 밤, 다와는 내 손을 잡고 노래 대신 이야기를 들려주었다. 라모, 봄이 오면 너를 강 건너 삼나무 숲으로 데려갈게. 푸른 이끼 위에 누워 하늘을 보자. 그가 속삭이며 내 귀에 초승달을 그렸다. 셋째 날 밤, 닉드는 오래도록 말이 없었다. 나중에 그는 작은 목방울을 내 손에 쥐어주며 겨우 말했다. 산길에서 주웠어. 밤마다 이 소리를 들려줄게. 방울은 아주 약하게 울렸다. 내 속에서도 작은 소리가 났다. 그 소리는 어떤 약속처럼 들렸다. 나는 시어머니와 함께 살림을 배웠다. 불을 지필 때는 삼각 받침에 냄비를 올리고 차를 끓일 때는 조금의 버터와 소금을 넣어야 했다. 보리를 반죽하여 병평처럼 얇게 펴서 화덕 벽에 붙이면 금방 떼어낼 수 있었다. 소금과 모카를 싣고 오르내리는 상인의 발자국을 읽는 법도 배웠다. 아마는 때로는 엄했고 때로는 너무도 다정했다. 가죽 신발은 뒤꿈치가 먼저 닳는다. 사람의 마음도 그래. 그 말은 문득문득 내 가슴에 박혔다. 내가 산문으로 내려가 처음으로 양식과 소금을 바꾸던 날, 아마는
내 손을 꼭 잡고 말했다. 우리 집은 넓지 않다. 넓지 않으니 서로 기대야 한다. 우리의 집은 3개의 방과 하나의 넓은 부엌으로 이루어져 있었다. 낮은 문지방을 넘어 들어올 때마다 종종 나와 눈이 마주치는 남자가 누구인지 내 팔찌의 구슬은 늘 알고 있었다. 그러나 구슬은 내 마음까지 다 알지는 못했다. 겔첸과의 삶은 안정이었다. 다와와의 삶은 노래와 수다였다. 닉든과의 삶은 묘연하고도 기다림에 가까웠다. 어느 밤 닉든이 말없이 밖으로 나갔다. 나는 따라 나가려다 멈췄다. 지붕 위로 흰 기도 깃발이 흔들리고 있었다. 닉든의 그림자가 깃발 사이로 사라졌다. 그 밤 나는 꿈을 꾸었다. 푸른 바다 같은 하늘 위에 구슬이 떠오르고 나는 한 개의 붉은 구슬을 삼키고 있었다. 봄이 오고 로사르가 왔다. 우리 마을 사람들은 새해를 맞아 대문 앞 돌탑에 버터를 바르고 막걸리 같은 보리술을 작은 잔에 나눠 마셨다. 다와는 노래를 불렀고 겔첸은 조용히 웃었다. 닉드는 내게서 몇 걸음 떨어져 서서 하늘에서 응축되어 내려온 점 같은 눈발을 올려다보았다. 나는 그 눈발을 따라가다가 아주 작은 소망을 빌었다. 우리 모두가 괜찮기를. 그 소망이 얼마나 큰 것인지 그때는 몰랐다. 한여름 나는 임신했다는 것을 알았다. 내 배 한복판에서 양초처럼 작은 불꽃이 자라는 느낌이었다. 아마는 내 손목을 쓰다듬으며 축복의 말을 했다. 아기는 하늘과 땅이 서로를 기억하기 위해 보내는 표식이지. 내가 조심스레 물었다. 누구일까요? 아마는 아주 잠시 내 눈을 보다가 고개를 천천히 저었다. 여긴 그렇게 묻지 않아. 그 대답은 말로는 짧았지만 마음으로는 긴 시간의 무게를 지니고 있었다. 겔첸은 내 등 뒤에서 조심스레 내 허리를 안았다. 다와는 노래 하나 덜하며 아이에게 속삭였다. 닉드는 그날 밤 목방울을 울리지 않았다. 나는 그 침묵이 더 크게 울리는 것을 들었다. 아이를 품고서도 일은 계속됐다. 나는 장독대의 보리 누룩을 돌보고 옥상에 말린 약초를 뒤집으며 물을 길어다 솥에 붓고 땅에 스며든 얼음을 긁어내 덮개 밑 장작을 짚었다. 어느 날 저녁 질투 많기로 소문난 이웃 라산이 내게 말했다. 라모, 팔찌의 구슬은 움직이지만 마음의 구슬은 어디에 고정되어 있니? 그녀의 목소리는 달고도 차가웠다. 나는 웃었다. 라산 언니, 당신은 물이 항상 같은 모양으로 흐른다고 믿니? 라산은 눈썹을 올렸다. 흐르긴 하지. 하지만 강줄기는 한 곳으로 모이거든. 그날 밤 닉든이 돌아오지 않았다. 나는 지붕 위에서 바람을 들었다. 기도깃발의 푸른 줄이 밤하늘에 선명했다. 아이는 가을 수확 직후 태어났다. 보리알이 햇빛 속에서 파도처럼 넘치던 날, 나는 세 남자의 손을 차례로 잡았다. 아이는 소남이라고 이름 지었다. 달빛에 웃는 사람이라는 뜻이라고 다와가 말했다. 소남이 처음 울음을 터뜨릴 때 세 남자는 동시에 고개를 들었다. 나는 그 고개 돌림 속에서 우리 셋의 어느 하나도 바깥이 아니란 사실을 처음으로 명확히 보았다. 그럼에도 내 가슴 어딘가에 머문 침묵은 사라지지 않았다. 그 침묵은 닉든이 내 눈길을 회피할 때마다 커졌다. 겨울이 오고 산등성이가 흰 이불을 덮었다. 우리 집의 불길은 낮게 오래 탔다. 어린 소남은 작은 손으로 내 배틀의 북을 잡으려 했다. 나는 북을 빼앗아 그의 이마에 입을 맞추었다. 겔첸은 바깥에서 야크 밧줄을 고치고 있었다.
다와는 노래를 부르며 말린 치즈를 썰었다. 닉드는 사라졌다. 사흘이 지나서야 그는 돌아왔다. 그가 문턱을 넘어오자 아마가 물었다. 어디 다녀왔니? 닉드는 짧게 말했다. 남쪽, 길 공사를 한다네. 봄부터 사람을 구한다더군. 아마의 이마가 잠깐 구겨졌다. 나와 닉든의 사이로 아직 말로 풀리지 않은 어떤 소금줄 같은 것이 당겨졌다. 그 소금줄은 혀 위에 남아 단맛을 더 쓰게 만들었다. 그해 마지막 눈이 내리던 밤, 나는 팔찌의 구슬을 만지작거렸다. 내 손끝은 붉은 구슬에서 파란 구슬로, 다시 파란 구슬로 옮겨갔다. 그 옮김이 내 삶의 질서를 유지해주고 있음을 알면서도 나는 문득 그 구슬들을 한꺼번에 끊어버리고 싶은 충동을 느꼈다. 바람이 집을 흔들었다. 나는 소나물 품에 안고 속삭였다. 잘 자, 달빛. 내일은 다르게 불러줄게. 내일의 달빛은 더 또렷하겠지. 아이는 고르게 숨을 쉬었다. 나는 처음으로 내일을 내 맘대로 바꾸겠다는 생각을 조용히 품었다. 그 생각이 나를 어디로 데려갈지 아직은 몰랐다. 다음의 봄, 우리 집 앞 계곡에는 새로운 다리가 놓였다. 나무 판자 사이로 여전히 물이 보였지만 그것은 사람들이 다른 마을로 더 쉽게 오갈 수 있다는 징표였다. 마을의 장로 푼초 아저씨는 모여든 남자들에게 말했다. 길이 넓어지면 마음이 좁아진다. 길이 넓어져 오는 것들 중엔 좋은 것도 있고 나쁜 것도 있다. 다와가 장난스럽게 물었다. 나쁜 건 뭡니까? 푼초는 미간을 찌푸렸다. 질문이 많아지는 것. 모두가 웃었다. 나도 웃었지만 내 웃음은 반쯤만 길었다. 닉든의 눈빛은 다리의 저편을 향해 있었다. 소남이 두 돌이 되었을 때 둘째 아이가 찾아왔다. 이번엔 딸이었다. 우리는 아이에게 린첸이라고 이름 붙였다. 보물이라는 뜻이었다. 겔체는 그녀를 안고 말없이 미소 지었다. 다와는 보리죽에 꿀을 조금 타서 내게 건넸다. 닉드는 작은 방울 대신 얇은 은반지를 내 손에 끼워주었다. 도시 장터에서 봤어. 네 손이 겨울마다 거칠어지니. 그의 말은 끝까지 닿지 못하고 공중에서 멎었다. 나는 그 반지의 차가움에 손끝을 밀착시켰다. 그 작은 차가움이 내 속에 숨어있던 열을 잠시 식히는 듯했다. 그날 밤 나는 긴 꿈을 꾸었다. 꿈속에서 나는 장독대 앞에 서 있었다. 항아리의 뚜껑을 열면 나 대신 바람이 울었다. 라모야, 바람이 말했다. 너의 침묵은 누구의 배를 채우니? 나는 대답하지 못했다. 아이들이 자라면서 집안의 말투도 변했다. 소남은 3명의 아빠를 각각 다르게 불렀다. 겔체는 큰아빠, 다와는 노래아빠, 닉드는 새아빠. 어느 날 소남이 물었다. 엄마, 새아빠는 왜 자주 산에 가요? 나는 대답을 고르다가 하늘에 펄럭이는 기도 깃발을 가리켰다. 저 깃발이 바람을 만나면 춤추잖니. 새아빠도 바람을 만나러 가는 거야. 소남은 고개를 끄덕였다. 그럼 큰아빠는 흙을 만나러, 노래아빠는 사람들 마음을 만나러. 소남은 잠시 생각하더니 자기 손을 펼쳤다. 그럼 나는 누구를 만나러 가야 해? 나는 그 작은 손바닥에 입을 맞추었다. 너는 너 자신을 만나러. 아이들의 질문은 날카로웠다. 그것은 마치 겨울 다음에 오는 첫 번째 바람처럼 뺨을 베었다가 금세 사라지는 종류의 날카로움이었다. 린체는 더 어렸다. 그녀는 내 옷자락을 잡고
엄마 냄새를 말했다. 내 냄새가 그녀에게는 집의 냄새였고 내 팔이 그녀에게는 언덕이었다. 나는 아이들이 자라며 우리가 기댄 질서에 의문을 던지는 모습을 두려워하면서도 동시에 기다리고 있었다. 의문이란 빛과 같아서 닫힌 문도 어쩔 수 없이 윤곽을 드러내게 한다. 여름이 깊어질수록 닉든의 발걸음은 집을 더 가볍게 스쳤다. 공사 현장과 장터, 남쪽 수공업 마을로 자주 떠났고 며칠씩 돌아오지 않았다. 그 사이 다와는 점점 노래를 줄였다. 대신 그는 아이들에게 이야기를 들려줬다. 우리 조상은 소금과 모카를 등에 지고 산을 넘었단다. 그때는 길이 없었지. 발자국이 길이었고 숨이 지도였어. 겔체는 새로 생긴 광해수로를 보며 멀리 생각에 잠기곤 했다. 그는 땅의 사람이라서 물길 하나 바뀌면 그의 마음길도 바뀌었다. 어느 날 둘이 언성을 높였다. 수로의 배분을 두고 다투는 사람들 사이에서 겔첸과 다와 그리고 닉든이 서로 다른 말을 했다. 나는 아이들을 데리고 집으로 돌아오다가 멈칫했다. 마치 세 갈래로 뻗은 길이 내 앞에서 동시에 손짓하는 것 같았다. 어느 길을 택해도 다른 두 길은 뒤에서 나를 오래 불렀다. 그 무렵 마을에 떠돌이 스승이 왔다. 그녀의 이름은 리마였다. 리마는 우리에게 글자를 가르쳐 주었다. 내 이름을 티베트 문자로 쓰는 법을 배우던 날, 나는 갑자기 울고 싶었다. 이름은 변하지 않는데 이름을 쓸 줄 알게 되는 순간부터 이름은 새로 태어났다. 라모, 리마가 말했다. 글자는 그릇이다. 네 마음이 흘러들어가도 넘치지 않게 해주는 그릇. 그 말은 내 속에 잠긴 불을 흔들었다. 그날 밤 나는 닉든에게 물었다. 당신은 어디까지 가고 싶어? 닉든은 어둠 속에서 대답했다. 땅이 끝나는 곳. 그곳에 무엇이 있어? 바람만. 그는 웃었고 나는 울고 싶었다. 가을 시어머니 노르부 아마가 쓰러졌다. 발목을 헛디뎌 계단에서 구른 것이다. 봉교 샤먼 겸 약제사인 암치 텐진이 와서 맥을 잡고 버터 등잔에 주문을 불었다. 아마는 한동안 말을 잃었다. 그해 겨울 나는 아마의 침상 옆에 오래 앉아 있었다. 아마는 어느 날 밤 대단히 작은 목소리로 내 이름을 불렀다. 라모야. 네, 내 팔찌. 구슬은 아직 끊기지 않았지? 나는 팔찌를 살짝 들어보였다. 네, 아마. 아마는 미소를 지었다. 끊고 싶을 때가 있지. 나는 대답하지 않았다. 아마가 내 손을 꼭 잡았다. 끊을 때는 조용히 끊어라. 소리 나면 모두가 피 흘린다. 그 말은 칼날 같았지만 칼날이 아니라 붕대가 되어 내 안에 붙었다. 눈이 유난히 많이 내리던 밤, 라산이 다시 찾아왔다. 그녀는 내게 숫자를 던지듯 말했다. 라모, 길의 사람들은 하나를 사랑하고 하나를 떠나. 너는 셋을 사랑하고 무엇을 떠나니? 나는 화덕의 불을 바라보다가 말했다. 나는 나 자신을 떠나지 않으려 해. 라산이 콧방귀를 뀌었다. 그럼 셋이 너를 떠나겠지. 그녀가 떠난 뒤 나는 한참 동안 불만 보았다. 불길의 가장 뜨거운 중심은 언제나 눈에 보이지 않는다는 사실을 그날 처음 알았다. 결정은 느리게, 그러나 분명하게 찾아왔다. 아마의 병이 조금 나아졌을 때 나는 세 남자를 마주 앉혔다. 켈체는 무릎 위에 두 손을 가지런히 놓았고 다와는 눈동자가 불안하게 흔들렸다. 닉드는 처음부터 창밖을 보았다. 나는 더는 붉은 구슬과 파란 구슬만으로 살 수 없어. 내 말에 다와가 눈을 들었다. 라모,
무슨 말이야? 나는 깊게 숨을 쉬었다. 우리는 한 집이야. 하지만 한 사람의 마음은 그 집보다 더 넓거나 더 좁을 수 있어. 나는 소남과 린첸의 어머니고 너희 셋의 아내야. 그러나 나는 나이기도 하지. 나로서 숨을 쉬고 싶어. 겔첸이 조용히 고개를 끄덕였다. 다와는 입술을 깨물었다. 닉든이 처음으로 나를 똑바로 보았다. 그의 눈빛에는 도망치는 사람의 바람과 붙잡히고 싶은 사람의 바람이 동시에 있었다. 그날 밤 우리는 오래 이야기했다. 겔첸은 땅은 나눌 수 없다고 말했다. 다와는 사람의 마음은 나눠도 나눌수록 늘어난다고 했다. 닉든은 나는 길 위에서 숨 쉬도록 만들어졌다고 말했다. 나는 끝내 울었다. 나의 울음은 누구를 향한 것도 아니고 모두를 향한 것이었다. 며칠 뒤 닉든은 남쪽으로 떠났다. 이번에는 더 오래였다. 그는 돌아오지 않았다. 소문은 여러 갈래로 흘렀다. 어떤 이는 그가 도시에서 석공이 되었다 했고, 어떤 이는 더 멀리 국경을 넘어갔다 했다. 나는 소문에 귀를 기울이지 않으려 했으나 밤마다 방울 소리가 없다는 사실이 소문보다 더 큰 소음이 되어 내 속을 채웠다. 겔첸은 변함없이 밭으로 나가서 물길을 다듬었다. 다와는 노래를 부르지 않았지만 아이들과 더 자주 웃었다. 아마는 손녀 린첸에게 예시하기를 들려주었다. 한 여우가 여름밤에 달빛을 훔치러 산을 넘었단다. 린첸이 묻는다. 그 여우는 달빛을 훔쳤어요. 아마가 웃는다. 아니, 달빛이 스스로 내려왔지. 여우의 눈동자 속으로. 그해 마지막 밤, 나는 팔찌를 풀었다. 붉은 구슬과 파란 구슬이 땅에 떨어져 작은 소리를 냈다. 나는 그 구슬들을 한가리에 넣어 장독대 뒤편에 묻었다. 소남과 린첸이 내 뒤에서 숨을 죽이고 있었다. 엄마, 왜 묻어요? 소남이 물었다. 나는 대답했다. 내일은 달력을 새로 그려야 하거든. 아이들이 고개를 끄덕였다. 그 순간 나는 처음으로 두려움보다 안돼 가까운 무언가를 느꼈다. 그리고 다음 날 우리는 진짜로 달력을 새로 그렸다. 우리 집의 하루는 조금 달라졌고 내가 숨쉬는 모양도 달라졌다. 하지만 하늘은 여전히 넓었고 기도깃발은 여전히 움직였다. 수년이 지나 아이들은 커졌다. 소남은 물길을 읽는 법을 겔첸에게서 배웠다. 어느 날 그는 내게 말했다. 엄마, 물은 한참 멀리 돌아도 결국은 밭으로 들어오네요. 나는 웃었다. 그렇지. 물은 목을 알아. 린첸은 다와를 따라 노래와 글을 배웠다. 그녀의 목소리는 얇지만 멀리 갔다. 마을 축제 때 그녀가 작은 종을 흔들며 동요를 부르면 사람들의 얼굴이 한층 밝아졌다. 나는 장에 나가 소금과 겨울 양말을 바꿔오고 집에 돌아와 배틀을 당겼다. 시어머니 아마는 머리가 휘어졌지만 햇살 아래서 여전히 아기들의 손을 잡고 들판 끝까지 걸었다. 나는 마을의 모든 여자들과 더 가까워졌다. 라산과도. 어느 날 라산이 내게 새로 짠 양말 한 켤레를 건넸다. 겨울은 발부터 문을 닫는다. 그녀의 목소리는 여전히 달고도 차가웠지만 그 속의 피곤을 나는 읽을 수 있었다. 우리는 함께 앉아 버터차를 마셨다. 라산이 말했다. 라모, 너는 끈을 끊었지. 근데 집은 무너지지 않았어. 나는 그녀의 얼굴을 보았다. 눈가에 주름이 깊었다. 집은 줄이 아니라 사람으로 묶여 있으니까. 라산이 미소를 흘렸다. 그럼에도 줄이 있으면 덜 무섭지. 나는 고개를 끄덕였다.
맞아. 하지만 때로는 무섭다는 감정을 그냥 같이 앉혀둬야 해. 마을의 길이 더 뚫리고 작은 시장이 늘어나고 외지의 상인들이 낯선 말과 빛나는 물건을 이끌고 찾아왔다. 아이들은 책을 읽기 시작했고 젊은이 몇은 겨울마다 남쪽으로 일을 하러 갔다가 봄에 돌아왔다. 나는 닉든을 가끔 떠올렸다. 어떤 날은 분노로, 어떤 날은 그리움으로. 그리움은 물 같아서 아무리 막아도 다른 틈으로 스며들었다. 한 봄날 장터에서 낯선 사내가 내게 물건 값을 깎아달라며 웃었다. 그의 눈가에 닉든의 그림자가 잠깐 스쳤다. 나는 잠시 숨을 멈추고 다시 내 흥정을 이어갔다. 그날 밤 나는 등잔불 앞에서 기도를 올렸다. 어디에 있든 숨을 길게 쉬게 해달라. 겔첸이 아팠다. 허리가 굽고 손이 자주 저렸다. 그는 말수가 더 줄었지만 미소는 더 잦았다. 다와는 동네 아이들에게 그를 가르쳤다. 겨울이면 마루에 숯불을 피우고 아이들을 둘러앉혀 이야기를 들려주었다. 사람은 이야기가 없으면 길을 잃는다. 그가 말하면 아이들의 눈동자가 반짝였다. 나는 그 광경을 보며 생각했다. 우리 집의 길은 이야기가 이어 붙여주었다. 겔첸의 묵묵함, 다와의 말, 닉든의 바람. 거기에 내 침묵과 내 울음이 더해져 살림의 지도를 만들었다. 소남이 어느 날 말했다. 엄마, 나 봄이 오면 남쪽으로 다녀와도 돼요? 내 가슴이 잠깐 움찔했지만 나는 미소 지었다. 그래. 다만 돌아오는 길을 잊지 마. 소남이 고개를 끄덕였다. 나는 누구의 아들이냐고 묻는 사람들이 있으면 뭐라고 대답하죠? 나는 그를 안아주며 말했다. 물의 아들이라고 해. 소남이 웃음을 터뜨렸다. 그럼 린첸은? 노래의 딸. 린첸이 그 말을 듣고 환하게 웃었다. 그 웃음 속에는 어떤 의문도, 어떤 방황도 아직은 없었다. 그러나 언젠가 그녀도 자기만의 질문을 꺼낼 것이다. 그때 나는 그녀의 질문을 막지 않을 것이다. 질문은 문이고 문이 있어야 집이 된다. 노르부 아마가 세상을 떠났다. 조용한 밤이었다. 아마의 마지막 숨은 버터 등잔의 불꽃처럼 흔들림 없이 꺼졌다. 우리는 집 앞 돌탑에 작은 흰 깃발을 더 달고 마당 한복판에 작은 등잔을 켰다. 린첸이 낮은 목소리로 노래를 불렀고 소남은 물을 길어와 등잔 주위를 닦았다. 나는 아마가 내게 남긴 말들을 하나씩 떠올렸다. 끊을 때는 조용히 끊어라. 소리 나면 모두가 피 흘린다. 그 말은 지금도 칼날 같았지만 내게는 상처가 아니라 흉터였다. 흉터는 아프지 않다. 다만 무엇이 있었는지 잊게 하지 않을 뿐이다. 장마가 길게 내려 안개가 협곡을 채운 어느 날 멀리서 편지가 왔다. 닉든에게서였다. 그는 도시의 작은 석궁일을 하고 있었다. 글씨는 어설펐지만 또박또박했다. 라모, 나는 너와 아이들을 생각한다. 여기 바람은 산의 바람과 다르다. 하지만 바람은 바람이다. 내가 돌아갈 수 있을지 모르겠다. 다만 너의 숨이 고르기를 빈다. 나는 편지를 접어 한가리 옆에 두었다. 밤이 되자 린첸이 내 무릎에 머리를 얹고 물었다. 엄마, 새아빠 이야기를 해줘. 나는 숨을 들이켰다. 새아빠는 길을 아는 사람이었어. 길은 그를 아프게도 하고 그를 살게도 했지. 린첸이 다시 물었다. 그럼 엄마는? 나는 답했다. 나는 집을 지키는 사람이야. 집은 나를 가두기도 하고 나를 알게도 하지. 소남이 슬며시 말했다. 엄마는 집이기도 해. 그 말에 나는 눈을 감았다.
내 속에서 오랫동안 울던 바람이 잠시 멎었다. 그 다음 겨울 큰 눈사태가 났다. 샘터 위쪽 바위들이 무너져 내렸고 몇 집의 지붕이 내려앉았다. 겔첸이 젊은이들과 함께 삽을 들고 사람들을 꺼냈다. 다와는 아이들을 모아 불 가까이 앉히고 노래 대신 호흡을 가르쳤다. 숨을 들이쉬고 내쉬어. 바람이 너희 속을 지나가게 해. 나는 찢어진 담요를 꿰매고 뜨거운 수풀을 만들었다. 우리는 그 겨울을 함께 버텼다. 눈사태가 지나간 자리에 새 길이 생겼다. 길은 언제나 비극의 자리를 따라 판다. 사람들은 그 길을 밟으며 더 많은 발자국을 남겼다. 그리고 언젠가 그 발자국도 지워질 것이다. 나는 그 덧없음 속에서 오히려 단단함을 배웠다. 단단함이란 끝까지 버티는 것이 아니라 무너진 후에도 다시 쌓는 능력이라는 것을. 몇 해가 더 흘러 소남은 남쪽 길을 다녀왔다. 그는 더 넓은 어깨와 더 조용한 눈으로 돌아왔다. 엄마, 나는 결국 우리 밭이 좋았어요. 그는 흙을 만지며 말했다. 린체는 스승 리마를 따라 글을 더 배웠다. 그녀는 작은 시를 쓰기 시작했다. 엄마, 이것 좀 들어봐. 그녀가 읽었다. 집은 등잔, 길은 바람, 사람은 불꽃. 가까이 오면 따뜻하고 너무 가까이 오면 사라지는. 나는 박수쳤다. 아름답구나. 린첸이 웃었다. 겔첸은 더 굽었고 다와의 머리에는 서리가 내렸다. 우리는 오래된 항아리를 새로 발라가며 사용했다. 오래된 것 위에 새 것을 덧칠하는 일은 늘 우리를 살게 했다. 마지막으로 닉든을 본 날을 나는 기억한다. 봄과 여름이 겹치는 물길이 넓게 불어나던 시기였다. 마을로 들어오는 길 끝에서 한 남자가 서 있었다. 심장이 기억하는 얼굴이었다. 그는 가까이 오지 않았다. 마치 자기 발자국이 우리 마당에 남을까봐 두려운 사람처럼 서 있었다. 나는 천천히 다가갔다. 우리의 사이엔 작은 물줄기가 흐르고 있었다. 그는 낮게 말했다. 잘 있었어? 나는 고개를 끄덕였다. 응. 그는 소남과 린첸의 소식을 물었다. 나는 이야기했다. 소남의 물길, 린첸의 노래. 그는 잠시 웃었다. 다행이네. 나는 그에게 물었다. 너는? 그는 하늘을 잠깐 올려다보았다. 나는 바람을 배웠어. 바람은 잡히지 않아. 대신 바람 속에서 오래 서는 법을 배웠지. 우리는 더 할 말이 많았지만 말을 줄였다. 그의 눈가에는 과거와 미래가 동시에 비어 있었다. 그는 돌아섰다. 나는 잡지 않았다. 잡지 않는 것이 잡아두는 것임을 그때 나는 알았다. 세월이 더 지나 겔첸이 세상을 떠났다. 다와와 나는 오래도록 그를 이야기했다. 겔첸을 떠올릴 때마다 내 손은 흙을 찾았다. 흙 속에 답이 있는 건 아니었지만 흙 속의 질문이 덜 아팠다. 다와는 내 손을 잡고 자주 말했다. 라모, 우리는 잘해왔어. 나는 그 말이 칭찬이라기보다 확인이라는 것을 알았다. 삶은 증명할 수 없고 다만 확인할 수 있을 뿐이니까. 가을 저녁, 린첸이 내 무릎에 머리를 얹었다. 엄마, 사랑은 뭐야? 나는 웃었다. 사랑은 뜨거운 차 같아. 한 모금은 혀를 댈 수 있지만 끝내 몸을 덮여. 린첸이 고개를 끄덕였다. 사랑은 집이야, 길이야. 나는 대답했다. 사랑은 집과 길 사이의 숨이야. 이제 나는 늙었다. 내 머리는 흰 깃발처럼 흔들리고 내 손에는 얇은 잔주름이 인맥처럼 뻗었다. 그러나 내 속에는 여전히 등잔불이 타고 있다. 밤이면 나는 항아리 옆에 앉는다.
그 한가리 속에는 오래전 묻은 팔찌의 구슬이 있다. 어느 날 나는 항아리를 열었다. 붉은 구슬과 파란 구슬은 여전히 작은 빛을 품고 있었다. 나는 그것을 손바닥 위에 올려놓고 오래 바라보았다. 그 구슬들이 내 청춘을 묶었던 때를 떠올리면서도 이상하게도 미움이 아니었다. 그것은 우리가 서로를 지키려다 서툴게 묶었던 매듭이었다. 나는 구슬을 다시 한가리에 넣었다. 묶는 법을 알았으니 푸는 법도 안다. 그러나 모든 매듭은 풀려야 하는 것은 아니었다. 어떤 매듭은 있어야만 길이 보였다. 달빛이 앞마당에 내려앉는다. 나는 속삭인다. 소남, 린첸. 아이들은 이제 더 이상 아이가 아니지만 내겐 언제나 달빛과 노래다. 네가 누구의 아들이냐 묻거든 물과 흙과 노래와 바람의 아들이라고 답해라. 네가 누구의 딸이냐 묻거든 집과 길의 딸이라고 말해라. 그리고 무엇보다 너 자신이라고 말해라. 바람이 기도깃발 사이를 지나간다. 깃발은 소리를 내지 않지만 나는 그 소리를 안다. 내 삶의 대부분을 메운 소리, 내 침묵과 내 울음의 리듬. 나는 등잔불을 끈다. 어둠은 무섭지 않다. 어둠은 빛이 쉬는 자리니까. 그리고 나는 안다. 내일 아침 햇빛이 지붕 위로 올라오면 나는 다시 물을 끓이고 보리를 갈고 아이들의 이름을 마음속으로 한 번씩 부를 것이다. 손끝으로 배틀의 북을 당기며 스스로에게 말할 것이다. 라모야, 넌 잘 견뎠고 잘 고쳤다. 집은 네 안에 있고 길도 네 안에 있다. 가족은 피와 종이로만 엮이지 않는다. 손과 숨, 약속과 실패, 그리고 끝내 서로를 향해 닿지 않는 그 시간으로 엮인다. 그렇게 말하고 나면 나는 고개를 들어 하늘을 볼 것이다. 하늘은 언제나 새 것이다. 오래된 내 마음 위로 늘 새 것이 내려온다. 나는 그것을 받아들일 만큼 늙었고 기쁠 만큼 아직 젊다.